นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ เฮาได้ไหว้พระนบธรรมแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋สมาตานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น ศีลห้าข้ออันเป๋นหลักปฏิบัติของมวลมนุษยชาติ เปื้อความสงบสุขสันติสุขเกิดขึ้นในมวลในโลก เติญทุกท่านตั้งใจ๋ฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันนี้วันพระวันศีลวันอัฏฐมีปู๋จา ได้น้อมเอิ้นเจิญจวนศรัทธานาบุญเฮาต้านตังหลาย ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า และก็ได้สมาทานศีลข้อวัตรปฏิบัติเบื้องต้นกั๋นไปแล้ว วันนี้วันสำคัญของชาติแถมวันนึ่ง ก็คือเป๋นวันเฉลิมพระชนมพรรษาของสมเด็จพระนางเจ้าพระบรมราชินีนาถ วันนี้ปวงไพร่ฟ้าประชาราษฎร์ก็แซ่ซ้องสรรเสริญ ถวายพระพรแด่พระองค์ท่าน เปื้อหื้อทรงพระเกษมสำราญ เป๋นสถิตเป๋นมิ่งขวัญของเหล่าพสกนิกรปวงชนชาวไทยทุกหมู่เหล่า ต๋อนนี้เจริญปอนต้อนฮับปี้อ้ายฟ้ารุ่งจงเจริญเน่อ เข้ามาตันได้ฮับศีลพอดี ได้ฟังน้ำฟังธรรมกั๋น ก็ปี้อ้ายฟ้ารุ่งก็เป๋นผู้ตี้เป๋นผู้มีศีลมีธรรม เถิงแม้นจะหนุ่มจะก๋ำ แต่ก็ปฏิบัติตนปฏิบัติตั๋วมีศีลมีธรรม ค้าขายก็ขอหื้อเจริญรุ่งเรืองเน่อ เหมือนดังนามสกุลฟ้ารุ่งจงเจริญ แล้วก็มีวันนี้ตางสาธุเจ้าวัดสะปุง ตุ๊ปี้โสภณเมธี ก็ได้เข้ามาฟังน้ำฟังธรรมกั๋นในยามเจ๊าวันนี้วันพระวันศีล แต่ละวัดแต่ละวา ญาติโยมศรัทธาก็ไปใส่บาตรญาติปกกั๋นได้เน่อ ห่างเหินวัดวาอารามกั๋นมาเมินละ ต๋อนนี้ก็คลายกั๋นไปพ่อง ก็แต่จะไปลืมสวมใส่หน้ากาก พกเจลล้างมือ เว้นระยะห่าง ไปวัดไปวา จะไปป่วยวัดป่วยวามันหมอง โดยเฉพาะแล้วในช่วงนี้ก็โรคระบาด ก็ทำหื้ออะหยังต่างๆ นี่ โอ้ มันเปลี่ยนไป โอ้ เปิ้นไปจะขึ้นวิหารแล้วโล จะได้น็อกแล้วเนาะ นี่ 7 โมงป๋ายปู๊นขึ้นวิหาร ตังสะปุงเปิ้นจะขึ้นวิหารละ วัดวังสิงห์คำนี่ 7 โมงป๋าย ต้านเจ้าวุฒิชัยสมณะก่ำลังเข้ามา ก็ขอต้อนฮับเน่อ ญาติโยมตังหลาย สภาวะในปัจจุบันเนี่ย อย่างตี้เปิ้นตำนายตวายตั๊กไว้ สิ่งตี้บ่ฮู้ก็จะได้ฮู้ สิ่งตี้บ่หันก็จะได้หัน สิ่งตี้บ่เกยปบเกยปะก็จะมี แต่คืนนี้ไปเตสน์ศพต้าแม่อิเสร็จแล้วก็แวะเข้าไปในกาดหลวง ไปซื้อแจกันดอกไม้ โอ้ ถนนหนตางโล่งลึโล่งลึ่ง ผ่อมาตางในบาซ่าเมื่อก่อนนี่ ปะโธ่ ผ่อเลี้ยวเข้ามาตี้วัดอุปคุตจะล่องมันน่ะ ปะโธ่ โธ่ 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 อย่างมดงาม หยับ หยับ เหยียบ เหยียบ แต่คืนนี้ดักปิ้ง ถนนสายต้าแป ถนนอย่างตำในฮั้วในเวียง เหมือนยังปิ๊กไปอยู่ ย้อนหลังไปเมื่อ 20-30 ปี๋ตี้แล้วอะ เงียบปิ้ง อันเนี้ยญาติโยมตังหลาย เป๋นสิ่งเตือนเฮาต้านตังหลายว่าอย่าได้ประมาทเน่อ ในอนาคตก๋าลไปหน้านี้ อะหยังจะเกิดเฮาก็ยังบ่ฮู้ เนี่ยเปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หัน จีวิตเฮา ความเป๋นอยู่ของเฮาจะปบจะปะอะหยังไปตางหน้านี่แถมนักอยู่ อย่างตี้บอกไปตะเกียะ บ่ฮู้ก็จะได้ฮู้ บ่หันก็จะได้หัน ฉะนั้นก็ต้องมาปรับเปลี่ยนพฤติกรรมต่างๆ ของเฮา จากตี้เกยฟุ้งเฟ้อ ฟุ่มเฟือย ไฮโซ หมู่นี้ต้องเปลี่ยนเป๋นไฮโซแล้วเนาะ จากตี้เกยใจ๊เบนซินติดเร็ว ก็ต้องเปลี่ยนมาเป๋นโซล่าร์ละ เปลี่ยนมาเป๋นดีเซล ต้องปรับเปลี่ยนไปเนาะ ไปอันใดตี้ควรเปลี่ยนแปลงก็เปลี่ยนแปลงไป หื้อมันตันยุคต๋ามกาลเวลา เฮาจะหันอะหยังแหมไปหน้านี้แถมนักอยู่ ก็ฝากไว้กับข้อคิดเตื๋อนจิตเตื๋อนใจ๋กับสาธุชนญาติโยมเฮาต้านตังหลายตวย วันนี้ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวต๊ายรายก๋านเฮาก็ก้อยมาปบมาปะมาอู้จ๋าประสานามัยดังตี้ได้ปฏิบัติกั๋นเนาะ ก็เช่นเคย วันนี้วันพระวันศีล อย่างตี้อาตมาภาพได้น้อมเอิ้นเจิญจวนและรณรงค์ทุกท่านเนาะ ถ้าเป๋นไปได้ เจิญจวนทุกท่านนุ่งขาวห่มขาว ในวันพระวันศีล ทุกวันพระวันศีล 7 วัน สละอย่างอื่นอย่าพ่อง ชุดลายชุดอื่นๆ ก็เปลี่ยนมาเป๋นชุดขาวกำ อยู่บ้านอยู่จอง อยู่หั้นอยู่นี่ อยู่ตี้ไหนก็ต๋าม วันนี้ขอหื้อทุกท่าน ถ้าเป๋นไปได้เนาะ มันบ่อิด มันบ่นักหนา บ่เกินความสามารถตี้จะทำได้ ก็เจิญทุกท่าน เปื้อเป๋นความน้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาตวย แล้วก็เป๋นสิ่งบ่งบอกว่าวันพระวันศีล สะอาดก๋ายสะอาดใจ๋ จะไปนุ่งก็มาวัดปิ๊กวัดก็เดี๋ยวถอดออกนะ อย่างอี่แม่ก็ว่า อันไปวัดมาละ เปลี่ยนเรียบร้อยละ บ่ต้องเปลี่ยน นุ่งไปเต๊อะ วันนี้วันค่ำ ยกเว้นไปลงขี้เปอะขี้ปะ อันนั้นก็ค่อยเปลี่ยน แต่เฮาอยู่บ้านอยู่จอง เยียะกิ๋นเยียะว่าก็นุ่งไป ทำไปจ๋นกระทั่งปะเปลี่ยนวันพูก ค่อยเปลี่ยนแหมสี 7 วันเนาะ ขอเมตต๋าเหียสักวัน ถ้าเฮารณรงค์ร่วมแรงร่วมใจ๋จ้วยกั๋นเนี่ย โอ้ มันจะเป๋นภาพตี้ประทับใจ๋ ขาวเผือกขาวเผือกในผืนแผ่นดินไทยเฮา อันบ่งบอกเป๋นเมืองพุทธ เขาจะว่าขาวซาลาเปา ขาวอะหยังก็จ้างมันเต๊อะ อย่างปี้อ้ายฟ้ารุ่งก็เหมือนกั๋นเนาะ ไปกาดไปลีน่ะ วันนี้นุ่งขาว ใส่บะกำตวยซ้ำดี จะเป๋นสิ่งบ่งบอกว่า เออ วันนี้วันศีล เหมือนอย่างญาติโยมผ่อตุ๊เจ้า วันไหนถ้าตุ๊เจ้าโกนหัว เออ อันนั้นวันเดือนดับเดือนเป็ง วันเดือนเป็งเนี่ย อันนี้ก็เหมือนเดียวกั๋น ตุ๊ลุงก็ได้รณรงค์เจิญจวนมาเมินละ ฝากไว้กับญาติโยมเจ้าข้าตังหลาย บ่ต้องรอ บ่กองอู้หอเฮือนดี วัดวาอารามดี บ่กองต๋ายปุ๊บ อันชุดขาวอี่แม่มีไหนเหีย ชุดขาวอี่ป้อมีไหนเหีย ฟั่งไปค้นไปเซาะมาน่ะ ต้อง นุ่งเมื่อเฮามีเนี่ย ได้หันตวย งามก็บ่งาม เปื้อนก็บ่เปื้อน อันนี้ฝากไว้กับทุกท่านตวย เจริญปอนต้อนรับเนาะ โยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาต้านเจ้าพระครู เจริญปอนเนาะ เอาละ มาฟังน้ำฟังธรรม มณีจันตะกุมารไขแสง วันนี้จะขึ้นผูกตี้ 5 ต๋อนตี้แล้วมาเถิงตี้พรหมปั๋น หลังจากตี้ได้ปัดได้พรากจากกั๋นตึงมณีจันทร์ ต่างคนต่างไป ต๋อนนี้มณีจันทร์ก็ดั้นด้นไปเซาะหา พรหมปั๋นไปเซาะหามณีจันทร์ ไปต๋ามป่าต๋ามเขา ลัดฮ่อมห้วยฮ่อมเขาไปก็บ่ปบบ่ปะ แล้วก็ไปปอองค์อมรินทร์พระอินทร์เจ้าฟ้าเสด็จลีลาศจากสรวงสวรรค์จั๊นฟ้าลงมา เปื้อตี้จะมาทดสอบดูว่า ความฮักของพรหมปั๋นตี้มีต่อมณีจันทร์โพธิสัตว์ จะมียืนยาวก่อ เป๋นความฮักตี้อมตะก่อ แถลงเปตลงมา เป๋นจายหนุ่ม มาอู้มาเกี่ยวอี้เต๊อะ ปรากฏว่าพรหมปั๋นก็บ่หือบ่อือ บ่ปฏิพัทธ์ฮักใคร่ จ๋นกระทั่งพระอินทร์ลองใจ๋ว่า ถ้าข้าจ้วยเอาผัวเจ้าปิ๊กมาลอ พรหมปั๋นจะว่าจาใด นางก็บอกว่า เออ ขอจ้วยมาก่อนเต๊อะ เรื่องอื่นก้อยอู้กั๋น พระอินทร์ก็แต่งแวบเข้าไปในป่าเขาสักกำก็แถลงเปต หรือว่าเอา เอาห้าง ไปเอาห้างคาบของมณีจันทร์มาแต่บ่มีจีวิตเตื้อ เอามา พรหมปั๋นก็ดีใจ๋ขึ้น พระอินทร์ก็ถามว่า อ้าว มีไหนละ กำมั่นสัญญาตี้ว่าจะเอาหยัง จะทอดก๋ายถวายตั๋วหื้อกับเฮาอย่า พรหมปั๋นก็บอกว่า โอ้ ก็เจ้าปี้ก็บอกแล้วลอว่า เรื่องอื่นก้อยอู้กั๋น ต๋อนนี้มาก็คาบบ่ได้ จะไปหยังกับมัน กับเปิ้นได้ มีจีวิตจีใจ๋เสีย บ่ตวงบ่ติ่งสักอย่าง พระอินทร์ก็บอกว่า อันถ้าเฮาเอาจีใจ๋หื้อโล ก่อนนั้นนะ หื้อมันเป๋นมาก่อนเต๊อะ เรื่องอื่นเอาไว้ก็เดี๋ยวก้อยว่ากั๋นมะลูน ปรากฏว่าอู้ไปอู้มาบ่ได้สักอย่าง นางบ่คอยต๋าม พอสำเร็จไปเป๋นต๋อนเป๋นต๋อน พระอินทร์ก่ำลังจะยบจะก๋ำ จับมือถือแขนนี่เต๊อะ นางพรหมปั๋นก็บอกว่า ข้าเจ้าบ่ได้ตกลงโล ข้าเจ้าตึงบอกแล้วลอว่า จ้วยอันนี้ไปก่อน เดี๋ยวเรื่องอื่นๆ กำเดียวก้อยว่ากั๋น จ๋นกระทั่งพระอินทร์ยอมก๊านว่า เออ นางนี้ฮักเดียวใจ๋เดียวแต๊โล จะหลอกล่อปานใดนางก็บ่เปลี่ยนใจ๋ นางตึงบอกว่า โอ้ เจ้นนี้จาตินี้ขอมีเจ้าปี้มณีจันทร์คนเดียวปอละ คนอื่นนะจะเป๋นจะใด จะงามปานใด จะหล่อปานฟ้าปานหยังก็จ้าง ตึงบ่มีใจ๋ จากนั้นพระอินทร์ก็ โอ้ ใจ๋นางมั่นคงเด็ดเดี่ยว พระอินทร์ก็สยองซานขึ้นสู่สวงสวรรค์จั๊นฟ้า พรหมปั๋นก็ดั้นด้นต่อไป เปื้อจะไปเซาะหามณีจันทร์ จะอยู่หลืบดอยตี้ไหนจะใด ก็จะไปเซาะหา จ๋นกระทั่งดั้นด้นไปในป่า ไปปะใส่พระฤๅษี พระฤๅษีก็นั่งหลับต๋า บำเพ็ญภาวนาไป พอพรหมปั๋นไปฮอดไปเถิงปัณณศาลาตี้ป้อฤๅษีก่ำลังนั่งบำเพ็ญภาวนา ก็ไปกราบไปไหว้ ฤๅษีมืนต๋าปุ๊บ พอมืนต๋าปุ๊บ ปิ๊ง ปิ๊งอะหยัง หันรูปร่างลักษณะอาก๋านของพรหมปั๋น เกิดความปฏิพัทธ์ฮักใคร่ อันตี้ยุบหนอปองหนอ พุทโธ พุทโธ ธัมโม สังโฆ มาเป๋นเมินๆ พอมาหันนารีพิฆาตเข้ามาปุ๊บ เกิดปฏิพัทธ์ฮักใคร่ จะอู้เกี่ยวพาราสีละ พรหมปั๋นก็บอกว่า ป้อฤๅษี ต้านเจ้าบำเพ็ญภาวนาจะเยียะดีละ ลดละเลิกกิเลสตัณหากามราคะน่ะดีละ ข้าเจ้านี้บ่มีใจ๋ปฏิพัทธ์ฮักใคร่ใผสักคน ฤๅษีก็เกี่ยวพาราสีว่าสัพพะ โอ้ อยู่คนเดียวมันตุ๊กข์นะ เฮ้โล ถ้ามีกู้มีกิมนี่มันยังแควนหน้อย มาอยู่ตวยกั๋นนี่ บวชตวยกั๋น อยู่ตวยกั๋น นางก็บอกว่า โอ้ ข้าเจ้าบ่เกยนุ่งเปือกไม้ นุ่งกับไม้ ถ้าลงเปตบวชอี้กิ๋นหัวไม้หัวหมาก ข้าเจ้าเกยอยู่ในฮั้วในวังปู๊น ฤๅษีก็เกี่ยวพาราสี นางก็ตึงแป๋งจิตแป๋งใจ๋หื้อ เพราะเปิ้นมีรักเดียวใจ๋เดียว คือโพธิสัตว์เจ้ามณีจันทร์คนเดียว นอกนั้นใครอย่าหวัง เมื่อเป๋นอี้ นางก็บอกหื้อป้อฤๅษีบำเพ็ญภาวนาไปเน่อ ข้าเจ้าก็จะไปต๋ามบุญต๋ามกรรมข้าเจ้าเยียะ เซาะหาปี้มณีจันทร์ ปะตี้ไหนก็จะได้อยู่ตวยกั๋น ปะก็ดี บ่ปะก็แล้วไป บ่เป๋นหยัง เพราะว่าจิตใจ๋ข้าพเจ้า หรือว่าจิตใจ๋น้องเน่านี้ ฮักเดียวใจ๋เดียว อันเนี้ยญาติโยมเฮาต้านตังหลาย โดยเฉพาะกุลสตรี แม่ย่าแม่ญิงเฮาตังหลาย ถ้าตกลงปลงใจ๋อยู่ตวยกั๋นแล้ว ก็ต้องมีใจ๋ฮักต่อกั๋น จะไปนอกจิตนอกใจ๋ บ่ใจ้ว่าอยู่ตวยกั๋นต่อหน้าไปอย่าง ลับหลังไปอย่าง อันนี้จะใจ๊บ่ได้ สุดท้ายมาความแตกแยก ความตี้ครอบครัวจะแตกแยกกั๋นนั้นมันมีนัก ถ้าฮักเดียวใจ๋เดียว ผัวซื่อต่อเมีย เมียซื่อต่อผัว สัตย์ซื่อต่อกั๋นไป ก็จะทำหื้อครอบครัวมีความสุข ดังนั้นก็ฟังกั๋นต่อไปในผูกตี้ 5 ในเรื่องราวของมณีจันตะกุมารไขแสง จักเป๋นจาใดเนาะ ขอน้อมถวายก๋านต้อนฮับต้านเจ้า ต้านครูบาชัยวิทย์ หรือตุ๊ปี้ธรรมรัตโตเนาะ วัดต้าตุ้ม ซึ่งก็เป๋นมหาปราชญ์ล้านนา ครูบาอาจ๋ารย์แหมรูปนึ่ง วันนี้ต้านเจ้าได้เข้ามาฮับชมฮับฟังธรรมะ มรดกธรรมกำเมือง ก็ขอถวายก๋านต้อนฮับตวย โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของมณีจันตะกุมารไขแสง ในผูกตี้ 5 ต๋อนตี้ 1 เป๋นลำดับไป ก็จะได้ตึกไหนหัวเน่อ เวลาก็เวยต๋อนนี้ 6 โมงป๋ายละ เกิ่งป๋ายละ ก็ได้ตึกไหนก็ตึกหั้นต่อกั๋นไปเป๋นวันเป๋นวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะ สัพเพ มนุสสา ทิตะรัง ติสวา ลำดับธรรมเตสนามาบ่ขาด ปางนุจนาถพรหมปาน เดินอรัญดาวป่านานนักกว่าหลายวัน คนเตียวพันป่ากว้าง ต๋ามวิบากสั่งปะจร บุกดำดอนซ่อนป่า บ่ฮู้ว่าตังหน้าตังหลัง เต้าเดินยังก๋างเถื่อน บ่มีเปื้อนนำปา หมู่เตวดาป่าไม้ เฝ้าตวยไต่ฮักษาป้องกั๋น นานาสัตว์ป่านานนักกว่าวันคืน จึงโผดแผ้วพื้นแห่งห้องป่าวิน เต้ต้องนักราชนางโสมนัสสา จมจื้นปีติตื่นยินดี พรากดงรีป่าไม้ คนปะใส่นงนาง ปางเตียวตางเข้าบ้าน ก็เปาะก็ปากตันตักถาม ฮู้ว่านางงามเป๋นลูกเต้าพระพันเผ่าจอมเมือง ก็เจิญบุญเรืองนางนาฏยังในเคหาสน์อาศัย ปากั๋นแล่นไปกราบไหว้พระเงาไทยโสมราชา บอกขีญานางน้องมาสู่ห้องเวียงใจ๋ ยังอยู่ในหมู่บ้านเต้า ซาบซ่านยินดีกับนางเตวีเตียมบาท อนงนาถปัญจวัย มีหัวใจ๋จมจื้นปีติตื่นนักหนา จักหันธิดาลูกหล้าอันปัดพรากนาไปนาน หื้อแต่งอัศยานรถม้าเร็วบ่จ๊าตันใจ๋ หื้อขับขี่ไปฮับลูกเต้าผู้มีจื้อนั้นเล่าว่าพรหมปันเสนา จ้วยกั๋นต๋ามสั่งแห่งรถดั่งใจ๋หมาย ขับผ่านผายแล่นออกสู่ปายนอกเวียงใจ๋ เถิงตี้นงไวยังจอด เจิญเจ้ายอดนงคราน คือนางยานนั่งแล้ว ปานางแก้วขี่ตวยมาต๋ามวิธีญาตางไต่ คนน้อยใหญ่ในเมือง ฮู้ว่านางบุญเรืองลูกเต้า ขึ้นสู่ดาวปารา ก็ออกมาถ้าผ่อกำไม้จ้อยอถวาย รถม้าก๋ายผ่านหน้า หื้อเจ้าฟ้าจ๋ำเริญ จากไปเมินภิกษุ จมจื้นสู่เนาะยินดี ตั๋วถานีเยือกยาว สาธุเซ้าจมขวัญ นางพรหมปันน้องเนา ขี่รถเข้าเวียงใจ๋ เป๋นสุขใจ๋แต่เล่า ลงรถเข้าไปหา ยังปิต๋ามารดาตังกู้ ถ้าเฝ้าอยู่กองหา สวมกอดธิดาลูกหล้า น้องน้ำนารำพัน เจ้าจอมขวัญลูกแม่ เมินนักแต๊ดีหลี 6-7 ปี๋ ควบเข้าบ่หันหน้าเจ้าฮ้อมแป๋ง เจ๊าหงายแลง แม่ก็มาไห้พระป้อไท้ ก็เหมือนกั๋น จูบจมขวัญเจ้าลูกใจ๋ปันผูกนักหนา ผ่อกายาลูกเต้ามองหม่นเศร้าเหลือหลาย เพราะผันผายเตียวป่า ตั้งเสื้อผ้าบ่ดีดู ปุดเป๋นหูมองหลาก อันเกิดจากนงนาง ลัดดงขวางป่าใหญ่ เครือคุ้มไม้เซาะหา สามีกาผ่านพระเอา ป้อแม่เจ้าสองราชา ก็หื้อธิดาเลิศล้ำ ไปอาบน้ำจำพระกาย หื้อหมดหายหม่นเศร้า นางน้องเนาไกลกล้า จำพระกายาหมดผ่อง วรรณะส่องผิวใส ตุ้มสะใบายห่มผ้า งามสง่าลาวัลย์ แล้วนางพรหมปั๋นน้องเนาก็เสด็จเข้ามาหา ปิต๋ามาต๋าตังกู่ เสนาพร้อมอยู่หอหลวง ปี้นางตังปวงแห่งเจ้า สนมหนุ่มเนานางใน ต่างดีใจ๋ได้ฮู้ นางคืนสู่ปาลา ปากั๋นมาอยู่ท่า พรักพร้อมหน้าตังปวง ในโฮงหลวงปราสาท เมื่อนางนาฏพรหมปั๋น อภิวันกราบไหว้พระป้อไท้ และมาต๋าโสมราชาธิราชก็ถามนางนาฏธิดา ว่าเจ้าจากปาราเมืองใหญ่ เข้าป่าไม้เตียวจร ป้อแม่ก็มาอาวรณ์ เป๋นห่วงใจ๋กึ๊ดล่วงกองหา เศร้าโศกาหม่นไหม้ อาลัยลูกไท้พรหมปั๋น บ่มีใผหันใผฮู้ เจ้าเข้าสู่ดงไพร เป๋นฉันใดนั้นเล่า ขอลูกเต้าป้อจุ่งไขจา เรื่องไกลกล้าเตียวต้องไปพดสู่ห้องหนใด จอมนงไหวลูกเต้าก็ไหวกล่าวไขจา ตั้งแต่กล้ากลาดห้องประเทศต้องป่าวิน ไต่เตียวดินดันกว่าเข้าสู่ป่าไพรนา เต้าเอกาบ่มีกู้ สัตว์ฮ้ายหมู่เสือสาง บ่เกิดขวาง บ่เกิดต่างขวางไขว่ ในป่าไม้ไพรสน เอาตั๋วต๋นลุรอดบรรลุจอดกาสี น้ำยามปอดีเมื่อเจ๊า ได้ปะหน่อเนามณีจันทร์ หัวใจ๋หวั่นพันผูก เปิงใจ๋ลูกนักหนา ได้อวหาเป๋นกู้ ครองฮักอยู่กับกั๋น 3 ปี๋ผ่านล่วงแล้ว ได้กลาดแคล้วอำลากาสี พญาหน่อเต้าส่งเถิงดาวแดนเมือง สนุกนันเนืองก๋านเล่น เป๋นตี้ตื่นเต้นหัวใจ๋ แล้วลาสู่ไพรดาวป่า เดินดันกว่าเดือนปาย จ๋นตังหลายก็มาปล้นฆ่า ยามค่อนลาลอยตรี ต่างคนต่างหนีปัดพรากไป เจียรจากเสียกั๋น กลางดงตันตี้หัน ได้สอดดันเซาะหา พับดงหนาป่าไม้ บ่ปะสอดไท้หนใด เศร้าเสียใจ๋ ก๋างป่าพระอินทร์เจ้าฟ้าลงมา ลองดูสัจจา น้องเนาพรหมปันเล่าตังผอง ป้อแม่ตังสองและปี้ ฮู้แจ้งถี่รำพัน อินดูพรหมปันน้องหล้า น้ำเนตรนาปังลง สวมกอดองค์น้อยนาถ เสนาอำมาตย์ทุกคน บ่อาจทะลงตนอยู่ได้ ร้องร่ำไห้ต๋ามนาย เมื่อโศกาไม้หายสว่าง พระเจ้าจ๊างโสมราชา ก็หื้อธิดาลูกราชขึ้นสู่ปราสาทหลังขวาง อันตั๋วนางแห่งห้องเกยอยู่ แม่นนางขึ้นสู่ปราสาทตา อำนาจสิเนหาอันใหญ่ ยุยงไม้หัวใจ๋ น้ำต๋าไหลบ่พราก คะนิงหากหาสามี บ่สุขใจ๋สบายดีอยู่ได้ ร้องร่ำไห้เหลือแฮง กึ๊ดหาตี้แป๋งบ่ขาดเน่อเจ้า วันนึ่งนางนาฏเนาพรหมปัน กึ๊ดใจ๋หันยังจ้อง หื้อคนเตียวต้องต๋ามเมือง หาพระบุญเรือง หน่อไท้อาจจักปะกั๋นได้สักหน จึงเรียกหมู่คนมาเฝ้า 500 หมู่หนุ่มเนามีปัญญา ฤทธิเตจากล้าแก่น ลุกเร็วแล่นตันใจ๋ นางไขบอกกล่าวว่า ดูราจายบ่าวตังมวล หันหื้อหันสมควร แต่เล่าจักใจ๊หมู่เจ้าเตียวเมือง แสวงหาพระบุญเรืองผัวข้า ตี้ได้พรากหน้ากั๋นไปนั้นแลนา จักเป๋นสันใด ขอมูลราชศรัทธาตังหลาย ก้อยถ่อมถ้าหน่อดาฟังไป ผูกนี้ต๋อนนี้ไขไว้เต้าอี้เต้านี้ก่อนแลนา นิทธิตาก็บังคมสมเร็จเสด็จ พระธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับมาเถิงยังผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นไปกู้เจ๊ากู้เจ๊า ยกเว้นเจ๊าวันปุ๊ด แล้วก็เจ๊าวันเสาร์เนาะ ก็จะเป๋นแถมเรื่องนึ่ง เพราะมีก๋านลิงก์สัญญาณไปหลายสถานี ในต๋อนนี้ หลังจากตี้พรหมปั๋นดันด้นต๋ามป่าเขาลำเนาไพร เซาะหาสามีกาคือมณีจันทร์ ยังบ่ปบบ่ปะกั๋นเตื้อ แต่ต๋อนนี้นางได้ดันด้นผดจากป่าเข้าสู่บ้านสู่เมือง พอไปเถิงบ้าน ไปเถิงชานเมือง หมู่ข้าทาสบริพารไพร่ฟ้าประชาราษฎร์จ๋ำโฉมนางงามได้ ก็ตักก็ถาม แล้วแถมส่วนนึ่งก็นำความขึ้นกราบบังคมทูลหื้อเสด็จป้อเสด็จแม่เปิ้นตี้เมืองกาสี ได้ฮู้ได้ทราบ เปิ้นก็สั่งเสนาอำมาตย์ฮ่างจ๊างฮ่างม้าราชรถ ไปนำตั๋วของพรหมปั๋นเข้าสู่ยังพระราชวัง ป้อหันแม่หันก็เกิดความปลาบปลื้มปีติยินดี หันลูกหันเต้าปิ๊กมาด้วยความปลอดภัย น้ำจิตน้ำใจ๋ป้อแม่ อันเนี้ยญาติโยมตังหลาย ลูกไปต่างบ้านต่างเมือง ป้อแม่อยู่ต่างบ้านต่างจองก็กึ๊ดฮอดกึ๊ดเติงหา ยามเมื่อหันหน้าหันต๋าก็ดีอกดีใจ๋ หลังจากนั้นก็ได้หื้อลูกหื้อเต้าไปสะอาบองค์สรงเกศ อาบน้ำอาบท่า ชำระร่างก๋ายเสร็จ ก็ เสวยข้าวน้ำโภชนะอาหารอิ่มหนำสำราญดี ป้อแม่ญาติปี้น้องก็มาพร้อมกั๋น ถามตี้มาตี้ไป หลังจากตี้ลูกออกบ้านออกจองไป ไปปบไปปะใผพ่อง ไปเจอเหตุก๋ารณ์อะหยังพ่อง มันก็เหมือนอย่างเฮาต้านตังหลายเนี่ย ลูกปิ๊กมาก็จะถาม โอ้ เป๋นจาใดพ่องอี่น้อย ไอ้น้อย สูไปเยียะก๋านก็ดี ไปอยู่หั้นอยู่นี่ ไปต่างประเทศ ไปหั้นไปนี่ เป๋นจาใดพ่อง เล่าหื้อฟังลอ อันนี้ก็เหมือนเดียวกั๋น พรหมปั๋นก็เล่าเรื่องราวหื้อป้อหื้อแม่ได้ฟัง นับตั้งแต่ออกบ้านออกเมืองไป จ๋นกระทั่งไปปบไปปะใส่ยังมณีจันทร์ เจ้าเมืองแถมเมืองนึ่ง ก็ได้กิ๋นแขกแต่งงานอยู่ตวยกั๋น ปกลงป๋งใจ๋เป๋นคู่ผัวตั๋วเมียกั๋น หลังจากนั้นปอประมาณก็ โอ้ ใค่ปิ๊กมาหาป้อหาแม่จะเยียะ เปิ้นก่ำลังส่งปิ๊กมาในระหว่างเตียวก๋างต้าก๋างตางมา ใหม่ๆ ก็ม่วน แต่ดันด้นลึกเข้ามา ลึกเข้ามาก็ไปเจอใส่โจ๋รใส่หยัง นางก็เล่าเรื่องราวต่างๆ เนี่ย จ๋นกระทั่งปัดพรากจากกั๋น ไปปะพระอินทร์มาลองใจ๋ ไปปะใส่ฤๅษี สะปะสะปันเล่าหื้อฟัง ป้อแม่ก็ โอ้ ดีละลูกเหย ได้มาปบ ได้มาอยู่บ้านอยู่เมืองอยู่จองเฮาด้วยความปลอดภัย ป้อแม่ก็ดีใจ๋ละ ปี้ๆ ตังหลายก็ปากั๋นไห้สนส่อกั๋นเนาะ เพราะเรื่องราวมันเศร้า หลังจากนั้นอยู่ไปปอควรแก่เวลา พรหมปั๋นก็มากึ๊ดใจ๋ว่า เอ๊ะ เฮาควรตี้จะใจ๊เสนาอำมาตย์เนี่ย ข้าทาสบริพารของเฮา ลองไปแอ่วต๋ามบ้านต๋ามจอง บ้านน้อยเมืองใหญ่ลู ไปเซาะไปสอดผ่อหาเจ้าปี้มณีจันทร์ลู เปื้อจะมีจีวิตจิตใจ๋อยู่ก่อ จะปบจะปะกั๋นจาใด ก็มาเถิงต๋อนนี้ก็จบไว้เต้าอี้ก่อน ก้อยติดต๋ามฟังกั๋นไปว่าจะปบจะปะกั๋นจาใด ข้าทาสบริพารเสนาอำมาตย์จะไปเซาะหา จะปะมณีจันทร์ตี้ไหน ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้โป่งวางไว้เต้าอี้ก่อน ถวายก๋านต้อนรับต้านเจ้าจารย์พระมหาประสิทธิ์เนาะ วัดจ่างก้ำป่าซาง ก็เข้ามาชมอยู่ ต้านเจ้าก็เป๋นพระนักเผยแผ่เปรียญธรรม 8 ประโยค ปี๋หน้าถ้าได้ฉลองประโยค 9 เนาะ คุณโยมปัทมา แจ่มโร กราบนมัสการเจ้าตุ๊ป้อ สาธุ โอ้ เป๋นสะปะนะ ตุ๊น้อง ตุ๊ปี้ ตุ๊ป้อ ตุ๊อุ๊ย มีนี่หมด สาธุเนาะ อนุโมทนาตวย ก็เข้าสู่โหมดท้ายรายก๋านตี้จะได้อู้จ๋าตั๊กตายประสานนามัยกับญาติโยมตังหลายเนาะ ก่อนตี้จะได้อู้ได้จ๋ากั๋น ก็ดังตี้ได้บอก วันนี้เป๋นวันสำคัญสองอย่าง อย่างนึ่งก็คือวันอัฐมีบูชา เป๋นวันถวายพระเพลิงพระบรมศพของสมเด็จพระผู้มีพระภาคเจ้า แล้วก็แถมวันนึ่งก็คือเป๋นวันสำคัญของชาติ วันเฉลิมพระชนมพรรษาของสมเด็จพระนางเจ้าพระบรมราชินีนาถ เราเจ้าข้าตังหลายก็ร่วมกั๋นบำเพ็ญก๋องกาลกุศล น้อมถวายเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็เป๋นก๋านเทิดพระเกียรติพระแม่ของแผ่นดินเฮาตวย ตางวัดวังสิงห์คำ ตุ๊ลุงได้เจิญจวนศรัทธานาบุญเฮาเนาะ แล้วก็ได้แจ้งข่าวสารงานบุญ กิจกรรม ตลอดจ๋นความเคลื่อนไหวในก๋านพัฒนาวัด หื้อกับญาติโยมตังหลายได้ทราบมาเป๋นตลอด โดยเฉพาะในต๋อนนี้ก็จะได้ ตางวัดได้มีก๋านพัฒนาก่อสร้างห้างแป๋ง มีก๋านปิดทองสารูปของหลวงป้อพระเจ้าตันใจ๋ หน้าตัก 2 เมตรป๋ายกั๋นนะ องค์ใหญ่นะ แล้วก็สารูปของครูบาศรีวิชัย สารูปของหลวงป้อสด พระมงคลเทพมุนี สมเด็จพุทธาจารย์โต พรหมรังสี หลวงปู่ทวด ซึ่งในก๋านนี้ศาลาช่างได้ปิดทองหลวงป้อพระเจ้า หลวงป้อครูบาศรีวิชัยเสร็จไป พระมงคลเทพมุนีหลวงป้อสดก็เสร็จไป ตะวานี้สมเด็จพุทธาจารย์โต แล้วก็หลวงปู่ทวดก็เสร็จไป ก็วันต่อไปก็จะขึ้นเริ่มปฐมฤกษ์ปิดทององค์หลวงป้อพระเจ้าตันใจ๋ ในส่วนของพระธาตุเจ้าเจดีย์ ช่างก็ก่ำลังทำก๋านหุ้มแผ่นทองจังโก๋ เมื่อหุ้มเสร็จแล้วก็จะได้ขัดโป๊แต่งสี แล้วก็จะปิดทอง ลงทองต่อไป ส่วนยอดฉัตรทั้งหมดก็เอาลงมาปิดทองใหม่หมด ก๋านนี้ก็เจิญจวนศรัทธานาบุญเน่อ ร่วมโมทนาบุญตวยกั๋น ปางใหญ่ปางหลวงมหาตานะบารมีตี้เฮาจะสร้าง นั่นก็คือยอดเจดีย์ ยอดฉัตรเจดีย์ ซึ่งจะทำด้วยทองคำบริสุทธิ์ น้อมถวายไว้ในบวรพุทธศาสนา เจิญจวนทุกท่านเน่อ มีส่วนร่วมต๋ามก๋ำลังศรัทธา นักน้อยก็สุดแล้วแต่ แต่ว่าขออนุโมทนาบุญขอบคุณกับต้านนายกเจริญ คำยามา พร้อมครอบครัว คือคุณโยมบัวแก้ว คำยามา ต้านนายกเจริญ คำยามา นี่เป๋นนายกป้ายแดงของเทศบาลตำบลสันผักหวาน ก็ได้นำจตุปัจจัยมาร่วมโมทนาบุญ 1,000 บาท ขออนุโมทนาบุญตวยเน่อ เอาละ เข้าสู่โหมดรายก๋านวันนี้ ใผจะอู้จะเอ่ยจะจ๋า จะร่วมโมทนาบุญก็ดี ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ต้านผู้ใดจะอู้จะจ๋าตวยก็เข้ามาได้ อ่ะ ปี้เบี้ยว ครับผม ขอบคุณครับ สายแรกมาจากปี้เบี้ยว ผู้พิการทางสายตา ให้กำลังใจครับ ขอบคุณครับ สายต่อไป 081 783 6540 อ้าว เจริญปอน ป้อเลี้ยง ครับ ครูบาอาจ๋ารย์ทุกองค์เอ้ย ไหว้สา ได้เข้ามาชม ปี้เบี้ยวบ่พูดไทยเนาะวันนี้เนาะ ไทยก่ะ ไทยกำ ไทยอยู่แล้ว เออ สวัสดีครับ มา ให้กำลังใจครับ ไปหรอก ไทยบ่กอกจดหัวนะ ก็ฝาก อันบ่ปะก่ะ ปะก่อ ถ้าปะบ่กอกจดแตนกำ ไม่รู้ไทยแล้ว ท่านพระครูเลยนะ เออ ถ้าปะ พูดไทยอยู่ ถ้าปะบ่กอกจกแตนกำ เออ วัน นี้วันพระเนาะ เออ วันนี้วันพระจะเข้ามาหาข้า ถ้าตันก่อน 9 โมง ครับ ก็ตันเนอะ ถ้าบ่ตันก็เป๋นช่วงบ่ายเนอะ เดี๋ยวเข้าไปแล้วครับ เดี๋ยวเข้าไปแล้วครับ อ๋อ เออ โมทนาสาธุ ไหว้สาครับ ไปมาเจ๊าเนี่ย สาธุ สาธุ ให้ เจริญ ปาลุงนายกเจริญใส่ชุดขาวเนอะ เข้าบ่ห้อยบักตำเด้อเนอะ วันนี้ สาธุเนอะ อนุโมทนา ไหว้สาครับ ไหว้สาครับ ฮักษา ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ วันนี้เปิ้นจะเข้าเฝ้า มาเยี่ยมชมบารมีของหลวงป้อพระสิงห์คำ บารมีของหลวงป้อพระเจ้าตันใจ๋ แล้วก็พระธาตุเจ้า ซึ่งโยมธนวัฒน์เป๋นเก๊าเป๋นกั๋นหื้อ วันนี้จะได้มาผ่อมากอยผลงานไปเถิงไหน พอดีวันนี้ถ้าใผจะเข้าเฝ้า เข้าเฝ้าตุ๊ลุงเนอะ วันนี้ตุ๊ลุงบ่ได้อยู่ มีศาสนกิจ 9 โมง 9 โมงป๋าย ก็จะไปเจริญพระพุทธมนต์ งานสืบจะต๋าอายุวัฒนมงคลต้านเจ้าพระครูศรีวุฒิคุณ หรืออาจ๋ารย์มหาไพศาล วัดต้ามะอิ ทำบุญอายุครบ 50 ปี๋ เสร็จจากหั้นก็งานศพของป้อเชษฐ์ อินตะฟู ต้ามะอิเฮาเหมือนกั๋นนะ จ๋นจะประชุมเพลิงเสร็จก็ปู๊นน่ะ ประมาณบ่าย บ่ายๆ ปู๊นจะเจออยู่ เจริญปอน ครับ ขอบคุณครับ ครับผม อนุโมทนา จากแม่ออน อนุโมทนาสาธุ ศาสนกิจวันนี้ ภาคกลางคืน ก็มีงานเทศน์ ก่ำลังเริ่ม เริ่มหยังตุ๊ลุง เริ่มออกงานตะวาตะคืน หลังจากตี้พระโควิดมา พระโควิดมา บ่ได้ไปไหน งดศาสนกิจ งดไป งดไป วิดหมด จ๋ำเป๋นต้องออก ตะคืนนี้ก็ไปเตศน์งานศพของป้อเชษฐ์ หรือว่าป้ออุ๊ยเชษฐ์ อินทฟูต้าแม่อิ เมื่อคืนนี้ก็ตี้งานศพของต้าน อะหยังก็ลืมจื้อไปละ ตี้วัดเจดีย์หลวง ก่ำลังเริ่มออกงานเดือนแรก เพราะฉะนั้นเมื่อวานนี้เป๋นวันหยุดตวย วันหยุดราชการตวย อาจจะมีญาติโยมมา บ่ปะก็บ่เป๋นหยังเน่อ ถ้าจะร่วมโมทนาบุญก็ใส่ซองเขียนจื้อ นามสกุล บ้านเลขตี้ หมู่ตี้ ตี้อยู่หื้อเรียบร้อย นี่หยังต้องใส่ละเอียด เพราะตุ๊ลุงต้องเอามาลงบัญชี จดเอาลายหมายเอาจื้อไว้ในสุวรรณปัตตา หลาบเงินหลาบคำ บ่หื้อสูญดินสูญทราย อย่างตุ๊ลุงได้บอก สัจจัง สัจจะ สัจจัง อธิฏฐามิ อย่างหลวงพ่อคุณเปิ้นว่า นี่หยังต้องมีสัจจะ ต้องมีความสัตย์ซื่อ เปิ้นฮ้อยเปิ้นฮอม 10 บาท 20 บาทก็ต้องเอามาลงบัญชี ตรวจสอบได้ตลอด 36 ชั่วโมง บ่ต้อง 24 ชั่วโมง ทุกบาททุกสตางค์ ตี้เอามาทำบุญก็ลงบัญชีหื้อหมดเน่อ เอาละ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ กราบขอบพระคุณครูบาอาจารย์ทุกรูปทุกต๋นทุกองค์ และอนุโมทนาขอบคุณญาติโยมทุกท่านตี้ได้เข้ามาชมตางเฟซบุ๊กก็ดี ฟังตางวิทยุก็ต๋าม ตี้สำคัญกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการสถานีทุกสถานี ตี้ได้เมตตาถวายเวลาหื้อกับรายการ วันนี้ขอความสุขสวัสดี จงบังเกิดมีกับทุกท่าน ขออาราธนาคุณพระพุทธ พระธรรม พระสงฆ์ ได้อภิบาลประทานพรหื้อครูบาอาจารย์ต้านเจ้า ภิกษุสงฆ์สามเณร ป้อออกแม่ออกศรัทธาอยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ